ప్రేమికుల రోజు సందర్భంగా ప్రేమికులకందరికీ నా శుభాభినందనలు. అంటే ఫిబ్రవరి 14ను ప్రేమికుల రోజుగా జరుపుకోవడం మనకందరికీ సాంప్రదాయం. అయితే కేవలం ఆ ఒక్క రోజులోనే ప్రేమ పంచడం, ప్రేమను అందుకోవడం, ప్రేమను అందించడం కాకుండా సంవత్సరంలోని మిగతా 364 రోజులు కూడా ప్రేమను పంచుతూ, ప్రేమను పొందుతూ ఉండడం చాలా ఆనందంగా ఉంటుంది. జీవితం చాలా ఒక చైతన్యవంతంగా కొనసాగుతుందని నేను భావిస్తున్నాను. నేను ఈ మధ్యకాలంలో రాసిన ప్రేమ గీతాల్లో నాకు బాగా నచ్చిన పాట నేనొక్కడిని చిత్రంలోని నా వెంటే నువ్వుంటున్నా ఒంటరిగా నేనుంటున్నా దానర్థం నువ్వు నేను ఒకటి అనే పాట నచ్చింది. దాంట్లో ముఖ్యంగా రెండవ చరణంలో పెదాలిలా విడిపోవడం విరహం కాదు చిరునవ్వడం, పాదాలిలా విడిపోవడం దూరం కాదు అడుగేయడం, నువ్వు నేను విడిగా ఉన్నామంటే అర్థం ఆ చోటుల ప్రేమకు చోటివ్వడమే, నువ్వు నేను కలిసి ఉన్నామంటే అర్థం ఆ ప్రేమగా మనమే మారడమే అనే భావన నాకు బాగా నచ్చుతుంది. దగ్గర ఉన్నా దూరంగా ఉన్నా కూడా ప్రేమికుల మనసులు ఎప్పుడూ కలిసే ఉంటాయి, ప్రేమ ఎప్పుడూ సజీవంగానే ఉంటుంది, దూరమైనా దగ్గరున్నా అనే భావంతో రాసిన పాట. కాబట్టి ఈ పాట నాకు బాగా నచ్చింది. ఈ సందర్భంగా ప్రేమికుల రోజు సందర్భంగా మరి ఒక్కసారి ప్రేమికులకందరికీ నా అభినందనలు తెలియజేసుకుంటూ ఈ పాటను ప్రేమికులకు కానుకగా అర్పిస్తున్నాను. You're my love, you're my love, you're the one for me right now. You're my song, I will sing forever. You're my love, you're my love, you're the one for me right now. You're my heart, you're my beat forever. నా వెంటే నువ్వుంటున్నా ఒంటరిగా నేనుంటున్నా దానర్థం నువ్వు నేను ఒక్కటి అని, ఎవరితో ఏమంటున్నా నీతో మౌనంగా ఉన్నా మనకింక మాటలతోటి లేదు పని, లోకంలో చోటంటున్నా చాలదని నువ్వు నాలో నేనే నీలో ఉంటే చాలని, నా చుట్టూ వెలుగెంతున్నా వదులుకుని నేనే నీ నీడై నీ కూడా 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 ఉండని. You're my love, you're my love, you're the one for me right now. You're my song, I will sing forever. You're my love, you're my love, you're the one for me right now. You're my heart, you're my beat forever. ఒకే క్షణం జన్మించడం, ఒకే క్షణం మరణించడం, ప్రతి క్షణం ప్రేమించడం, అదే కదా జీవించడం. ప్రేమంటేనే బాధ, బాధుంటేనే ప్రేమ, ఆ బాధకు మందు మళ్ళీ ప్రేమే. ప్రేమే ఒక్క వల, ప్రేమే సంఖ్యల, సంఖ్యలతో స్వేచ్ఛగా ఎగరడమే. You're my love, you're my love, you're the one for me right now. You're my song, I will sing forever. You're my love, you're my love, you're the one for me right now. You're my heart, you're my beat forever. అరే నిన్నే నీకు చూపేది, నీలో ఆశ రేపేది, నిన్ను నన్ను కలిపేది ప్రేమ, రైటో రాంగో తెలిపేది, లైట్ అయి నిన్ను నడిపేది, చరితలో నిన్ను నిలిపేది ప్రేమ. ప్రేక్షకులందరికీ ప్రేమికుల దినోత్సవ శుభాకాంక్షలు. నేను కాసర్ల శ్యామ్, గీత రచయిత. అలనాటి పంచకవుల నుండి నేటి ప్యాంటు కవర్ల వరకు ఎంతోమంది ప్రేమ గురించి ఎన్నో రకాలుగా చెప్పారు. నా వరకు కూడా నేను ఎన్నో ప్రేమ పాటలు రాయడం జరిగింది. నాకంటూ బాగా గుర్తింపు తెచ్చిన ఈ మధ్య రౌడీ చిత్రంలోని పాట, నీ మీద ఒట్టు నా ప్రేమ మీద ఒట్టు, నా కోసం నిన్ను గన్న ఈ సీమ మీద ఒట్టు, నే నమ్మేటి అలివేలు మంగ మీద ఒట్టు, కడదాకా నీతో నేను సాగుతా, ఓ నీ మీద ఒట్టు నా ప్రేమ మీద ఒట్టు. తన ప్రేమ నిరూపించుకోవడానికి ఒట్టు వేస్తుంటాం. ఏదన్నా మాటని అది ఖచ్చితమని చెప్పడం కోసం ఒట్లు వేస్తాం. ఆ ప్రేమ నిలుపుకోవడానికి కూడా ఈ పాటలో హీరో హీరోయిన్
ఒట్లు వేసుకొని ఆ దేవుడి మీద, ఈ ప్రకృతి మీద, నవ్వు మీద, కళ్ళ మీద, కళల మీద ఒట్టు అని చెప్పి వాళ్ళ ప్రేమని నిరూపించుకుంటారు. మామూలుగా ఒక చరిత్రను రాయడానికి ఎన్ని పదాలు అవసరం ఉంటాయి? నన్ను అడిగితే 2 పదాలు చాలు అంటాను. అది నువ్వు నేను. ఆ నువ్వు నేను మధ్య కలిగే ప్రేమ ప్రపంచంలో ఆక్సిజన్ ఉన్నది అన్నది ఎంత నిజమో, ప్రేమ ఈ ప్రపంచాన్ని నడిపిస్తుంది, ఈ ప్రపంచాన్ని నిలుపుతుంది అన్నది అంతే నిజం. నీ మీద ఒట్టు, నా ప్రేమ మీద ఒట్టు, నా కోసం నిన్ను కన్న ఈ సీమ మీద ఒట్టు, నేను నమ్మేటి అలివేలు మంగ మీద ఒట్టు, కడదాక నీతో నేను సాగుతా. ఓ నీ మీద ఒట్టు, నా ప్రేమ మీద ఒట్టు, నా కోసం నిన్ను గన్న ఈ సీమ మీద ఒట్టు, నేనమ్మేటి అలివేలు మంగ మీద ఒట్టు, కడదాక నీతో నేను సాగుతా. నన్ను నిద్రించమంటూ నిన్ను నాలో ముద్రించుకుంటూ కలలెన్ను పండించే నీ కన్నుల మీదొట్టు, నేల మీదనే ఉంటూ నన్ను గాలిలో తెచ్చుకుంటూ తన వైపు లాగేసి నీ నవ్వుల మీదొట్టు, చిగురాకును తలపించే నీ సిగ్గు మీద ఒట్టు, చిరుగాలైనను తాకే నీ చేతి మీద ఒట్టు, నువ్వుంటే నా వెంటే చుట్టూర నాకు ఎవరు లేనట్టే. ఆ నీ మీద ఒట్టు, నా ప్రేమ మీద ఒట్టు, నా కోసం నిన్ను గన్న ఈ సీమ మీద ఒట్టు, నేనమ్మేటి అలివేలు మంగ మీద ఒట్టు. అందరికీ వ్యాలంటైన్స్ డే శుభాకాంక్షలు. సో ప్రేమ గురించి అభిప్రాయం ఏంటి, ప్రేమ మీద నిర్వచనం ఏంటి అంటే, చాలా కాలం నుంచి ఒక్కొక్కరు ఒక్కొక్క కవి ఒక్కో రకంగా నిర్వచిస్తూనే ఉన్నారు. నాకు తెలిసి అయితే దీన్ని నిర్వచించడం అంటే ఈ ప్రేమ తాలూకు తీవ్రతను కానీ గాఢతను కానీ నిర్వచించడం అనేది ఒక చాలా సాహసమైన పని. నమ్మితే ప్రేమ కోసం ప్రాణమైన ఇవ్వగలగాలి, ఎలాంటి పరిస్థితులైనా సరే తట్టుకుని నిలబడాలి అనేది నా గట్టి వాదన. దీంట్లోనూ నేను రాశాను, నేను పెళ్ళికి రెడీ అనే సినిమాలో, నువ్వు ఉంటే చాలు, నువ్వు నవ్వుతుంటే చాలు, ప్రేమ ఉంటే చాలు, నీ పేరు వింటే చాలు, నువ్వు ఉంటే చాలు, నువ్వు నవ్వుతుంటే చాలు, మనసు కొమ్మపై కోయిలమ్మవై వచ్చి వాలితే చాలు, నువ్వు ఉంటే చాలు. రీసెంట్గా రాసిన పాటలో హార్ట్ అటాక్లో రాశాను. అంటే ప్రేమ దూరం అయినప్పుడు ఒక అమ్మాయి పడి బాధ ఎలా ఉంటుంది, ఒక నిజమైన ప్రేమ, నిజాయితీగా ప్రేమించిన అమ్మాయి బాధ ఎలా ఉంటుందని, సెలవనుకో మరి ఏడవకే మనసా, కలగనకే అది నిజమైపోదు కదా, ఈ దూరం ఏనాటికి చేరువవునో, ఈ మౌనం ఇంకెప్పుడు మాటలాడునో, కళ్ళల్లో నీ కన్నీటి కెరటాలలో నేనేమైపోవాలి, నిన్నేమనుకోవాలి, ఏ మనసును తిట్టాలి ఈ క్షణం అని రాశాను. సెలవనుకో మరి ఏడవకే మనసా, కలగనకే అది నిజమైపోదు కదా, ఈ దూరం ఏనాటికి చేరువవునో, ఈ మౌనం ఇంకెప్పుడు మాటలాడునో, కన్నుల్లోని కన్నీటి కెరటాలలో నేనేమైపోవాలి, నేనేమనుకోవాలి, ఏ మనసుని తిట్టాలి ఈ క్షణం. అలాగే నాకు ఈ మధ్యకాలంలో నేను ఇంకా బాగా ఇష్టపడిన పాట
అల్లుడు సీన్లో పాట రాశాను. నీలి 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 కళ్ళల్లోనా నన్ను బంధించావే అన్న పాట రాస్తూ అందులో రాశాను. అంటే అంతవరకు ఉన్న ఒక స్టేట్మెంట్ ఏంటంటే నీకు నువ్వు తలుచుకుంటున్నావేమో నాకు ఎక్కిళ్ళు వస్తున్నాయి, ఇలాగా నువ్వు గుర్తొచ్చి నాకు నిద్రపడడం లేదన్న కాన్సెప్ట్ అంతవరకు మనం లవ్ సాంగ్స్లో రెగ్యులర్గా విన్నాం. దాన్ని బ్రేక్ చేస్తూ నీకెక్కిళ్ళు వస్తాయంటే తలవడమే మానేస్తాను, కలలోకైనా ఇక రాను, నీకు నిద్రుండదంటే నీలి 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 కళ్ళల్లోనా నన్ను బంధించావే మనసందించావే అన్న పాట రాశాను. సినిమా పాటల్లో ఓ ప్రేమ తాలూకా కొత్తగా ప్రేమ గురించి ఏమైనా చెప్పదలుచుకున్నప్పుడు మా బోర్డు రచయితలు చేసే ప్రయత్నాలు ప్రయోగాలు ఇవి. సో ఈ ప్రేమికుల్లో శుభాకాంక్షలు మరోసారి మీకు తెలియజేసుకుంటూ ఇంకా ఎన్నో ప్రేమ పాటలు రాసే అవకాశాలు నాకు రావాలని కోరుకుంటూ థ్యాంక్ యూ, నమస్తే. నీలి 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 కళ్ళల్లోనా నన్ను బంధించావే మనసందించావే, నీ వాలు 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 చూపులోనా నన్ను కట్టేశావే ఎద చుట్టేశావే. నీ చేతి రేఖలో నే ప్రేమ లేఖనై ప్రతిరోజు నీతో నన్ను నేను చదివించుకుంటానిలా. నీలి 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 కళ్ళల్లోనా నన్ను బంధించావే మనసందించావే, హే నీ వారు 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 చూపులోనా నన్ను కట్టేశావే ఎద చుట్టేశావే. తెలుగు ప్రేక్షకులందరికీ ప్రేమికుల రోజు శుభాకాంక్షలు. నా పేరు శ్రీమణి, తెలుగు సినిమా పాటల రచయితని. ప్రేమకు సంబంధించి నేను చాలా పాటలు రాశాను. అందులో నాకు తీసుకుంటే లిస్ట్ ఎవరో పాట, నీలాకాశంలో ఇంతిజారే ఇంతిజారే, ప్రతిక్షణం పాట బసంతి నుంచి, గోవిందరందరవాడిలో గులాబీ కళ్ళు రెండు, అలాగే బుజ్జిమా, ఇలా చాలా పాటలు రాశాము. లేటెస్ట్గా పటాస్లో ఓసి చిన్నదానా అనే పాట, ఇంకా బీరువాలో చెలియా చెలియా సాంగ్. ప్రేమను నిర్వచించడము అని అంటే ప్రేమకి ఒక్క నిర్వచనం అంటూ లేదు. ఎన్ని వేల నిర్వచనాలైనా సరే తనలో ఇముడ్చుకోగల ఏకైక నిర్వచనం ప్రేమ అని చెప్పచ్చు. నాకు బాగా నేను రాసిన పాటల్లో ఇష్టమైన లైన్స్ అంటే బసంతి సినిమాలో ప్రతి క్షణం పాటలో ద సైలెన్స్ ఆఫ్ లవ్, హృదయం లోపల ఉండే ఒక సముద్రం అంత ప్రేమని చిన్న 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 శబ్దం కూడా చెప్పడం ఆ పాట యొక్క కాన్సెప్ట్గా తీసుకున్నాం. యాక్చువల్గా ప్రతి క్షణం పెదాలతో ప్రతి క్షణం నిరీక్షణ, ఇదెంత దాటలేని దూరమో కదా. ఇందులో ఎంత నిశ్శబ్దం అంటే ప్రేమికుల్లో సగటు ప్రేమికుల్లో 1000 జన్మల నిశ్శబ్దం ఈ పాటలో చెప్పడం జరిగిందనమాట. సో చాలా బాగా ఇష్టమైన పాట, నాకు మంచి పేరు తెచ్చిన పాట సాహిత్యపరంగా అన్నిటి పరంగా. మణి శర్మ గారు మ్యూజిక్ అద్భుతంగా ఇచ్చారు. ప్రతిక్షణం పెదాలతో ప్రతిక్షణం నిరీక్షణ, ఇదెంత దాటలేని దూరమో కదా. ప్రతిక్షణం పదాలతో ప్రతిక్షణం నిరీక్షణ, ఇదేత ప్రాయమెంత హాయిగా కదా. నీ స్నేహమే ఏ సరదాకైనా పరదాలే తీసేలా. నీ స్నేహమే నా ప్రేమను ప్రేమతో ప్రేమగా నింపే వేళ. చూస్తున్నా చూస్తున్నా మీ అల్లరి కన్నులలోన కాస్తైనా కురిసేనా నీ మదిలో మాటలవానా. సీతాకోక నిన్నే తాకి చూసాగా నీ రెక్కల రంగే రాముని వేళ్లకు పూసెనుగా. ఓ ఆ నీలాకాశం నాలా తప్పిపోయిందే, నా వల్లే గాలికి గాల్లో తేలే వీలుందే. Hello, hi Andy, this is your JB and my hearty congratulations to all lovers and happy Valentine's Day అండి టు ఆల్ వనితా వ్యూవర్స్. ఈ వ్యాలంటైన్స్ డే నుంచి ప్రతి లవర్ ప్లీజ్ దే షుడ్ మెయింటైన్ సిన్సియర్ లవ్. ఒకరినొకరు అర్థం చేసుకొని ఈగోస్ లేకుండా మిస్అండర్స్టాండ్ చేసుకోకుండా
కలిసిమెలిసి ఉండాలన్నదే నా కోరిక అండి. ఈగోస్ లేకుండా, స్వార్థం లేకుండా లవ్ ఉంటే ఎప్పటికీ కలిసి ఉండొచ్చు హాయిగా. లైఫ్ లాంగ్ లైఫ్ని ఎంజాయ్ చేయొచ్చు విత్ లవ్. ప్రీవియస్గా చాలామంది లవ్ సాంగ్స్ చాలా బాగా చేశారు అండ్ నా వంతుగా నేను కూడా ట్రై చేశాను. నేను ప్రీవియస్గా చేసిన మూవీస్లో బాగా హిట్ అయిన సాంగ్ ఇది అరెరే సాంగ్ అని ఫ్రమ్ కొత్త జంట సినిమా అండి. అగైన్ ప్లీజ్ లిజన్ దట్ సాంగ్. అరరే అది పిలుపో తొలి వలపో మై మరపో అది రేకుడి కన్నై నిన్ను చేరే మలుపో నువ్వు నచ్చావన్నదిగా నిన్ను రారమ్మన్నదిగా వడివడిగా పరుగైపో తన ఒడిలో పడిపో. ఆకాశనైనా ఇలదించే మహిమో భూగోళనైనా నడిపించే బలమో ప్రియ స్వరమై పిలిచెనుగా అణువణువును కుదిపెనుగా వడివడిగా పరుగైపో తన ఒడిలో పడిపో. లాగే దారమే ఎటు దాగుందో ఏమో వెళ్ళిపోతుందలా మనసు గాల్లో బాణమే పువ్వై తాకిందేమో విరబూసిందిగా వయసు. హే, ఒకటికి ఇంకొకటని కలిపి రెండంటున్న లోకం ఒకటేనని నమ్మేస్తుంది మెలకువలో మైకం. సత్యంతో పని లేదంటూ స్వప్నంలోనే పయనం చీకటినే సిరివెన్నెలగా చూస్తుంది నయనం. హాయ్, దిస్ ఈజ్ మీ సాయి కార్తిక్, మ్యూజిక్ డైరెక్టర్. అండ్ ప్రేక్షకులందరికీ హ్యాపీ వ్యాలంటైన్స్ డే. వ్యాలంటైన్స్ డే అంటేనే ప్రేమికులు అందరూ చాలా హ్యాపీగా ఉంటున్నారు చూస్తున్నాం అంతా. కానీ నేను చేసిన లవ్ సాంగ్స్ అంటున్నాను. నేను చేసిన లవ్ సాంగ్స్ మీకు అందరికీ బాగా నచ్చి మంచి హిట్ చేసిన సాంగ్ పైసా సినిమాలో నీతో ఏదో అందామనిపిస్తోంది, ఎప్పుడు నీతో ఉండాలనిపిస్తుంది ఈ సాంగ్. అండ్ మంచి మెలోడీ సాంగ్స్లోకి లవ్ సాంగ్స్లో రౌడీ సినిమాలో నీ మీద ఒట్టు, నా ప్రేమ మీద ఒట్టు, నా కోసం నేను గన్నై సీమ మీద ఒట్టు. ఈ అసలు మంచి సాంగ్స్ చేసే అవకాశం నాకు కృష్ణవంశీ గారు, ఆర్జీవి గారు ఇచ్చినందుకు చాలా థ్యాంక్స్. అండ్ ఇప్పుడు రీసెంట్గా నెక్స్ట్ రిలీజ్ అవుతున్న 20th బంబోలినాథ్లో కూడా ఒక లవ్ సాంగ్ ఉంది. అండ్ మనసే పడిందా మాయలు మరిచా ఎదంతా హాయిలో. ఈ సాంగ్స్ అన్నీ మంచి మెలోడీ సాంగ్స్, మంచి లవ్ సాంగ్స్ అన్నీ చేయించే అవకాశం నాకు వచ్చింది. మంచి ఇయర్, మంచి పటాస్ పెద్ద హిట్ అయింది నా మూవీ. చాలా థ్యాంక్స్ ప్రేక్షకులందరికీ. వన్స్ అగైన్ హ్యాపీ వ్యాలంటైన్స్ డే. థ్యాంక్ యూ సో మచ్. నీతో ఏదో అందామనిపిస్తుంది, ఎప్పుడు నీతో ఉండాలనిపిస్తుంది, నా పుట్టుక నీతో మొదలైంది, నీతోనే పూర్తయిపోతోంది, ఇంకెలా చెప్పను మాటల్లో వివరించి, నీకెలా చూపను నా మనసింతకు మించి, నీతో ఏదో అందామనిపిస్తోంది, ఎప్పుడు నీతో ఉండాలనిపిస్తోంది. కంటికి నువ్వు కనిపిస్తే ఉదయం అయిందంట, ఇంటికి పో అంటే సాయంత్రం అనుకుంటా, నేను పిలిచేటప్పుడే నా పేరుని గుర్తిస్తా, నీ వైపుకి కదిలే అడుగుల్నే నడకంట, ఏమవుతావు నువ్వు అంటే ఏమో తెలియదు గాని, ఏమి కావు అంటే లోలో ఏదో నొప్పిగా ఉంటుంది. Hero se vaya,